สวัสดีจ้า มื้อนี้สิพามาเบิ่งขั้นตอนวิธีการเก็บรายละเอียดก่อนเฮาสิปูผ้ายางนะจ้าเนาะ เฮาต้องเก็บรายละเอียดให้มันได้ก่อนจ้า ก่อนเฮาสิปูผ้ายาง สิวัดอีกรอบหนึ่ง เก็บรายละเอียดตรงก้นคลองให้มันได้นะจ้า แล้วก็เฮาสิมาเก็บรายละเอียดตรงปากคลองจ้า เฮาสิใช้วิธีการถากจากปากคลองสโลปลงด้านหลังนะจ้าเนาะ จะเฮ็ดจั่งซี้ไปจนรอบๆขอบคลองเลยจ้า ผลดีของการเฮ็ดจั่งซี้ก็คือสิป้องกันดินพังลงในคลองนะจ้าเนาะ เวลาเฮาปูผ้ายางเสร็จแล้ว เฮาเปิดน้ำให้เต็ม เวลาเฮาให้เด็กน้อยมาเล่นน้ำจั่งซี้ เวลาน้ำกระเพื่อมกระเด็นออกด้านข้าง น้ำก็สิบ่ไหลย้อนกลับลงในคลองจ้า จะเฮ็ดให้น้ำใสน่าเล่นมากขึ้นจ้า แล้วเวลาการเฮาปูผ้ายางมันก็จะง่ายจ้า ตรงที่ว่าขอบผ้ายางมันก็สิวางลงทับด้านหลัง เวลาเฮาตอกยึดขอบคลองมันก็สิง่าย การปูผ้ายางรูปทรงมันก็สิออกมาสวยจ้า ถ้าเฮ็ดแบบนี้ วิธีการปูผ้ายางคลองเส้นที่ 8 ของเฮาจ้า ปูง่ายๆ คนเดียวก็ปูได้จ้า คลองเส้นนี้เฮาใช้เวลาขุดประมาณ 5 มื้อเสร็จจ้า ความกว้างอยู่ที่เมตร 50 ยาว 7 เมตรจ้า ก้นคลองกว้างประมาณ 80 เซนจ้า ลึกอยู่ที่เมตร 10 เฮาสิใช้ผ้ายางหนากว้าง 3 เมตร 60 ในการปูจ้า ความหนาของผ้ายางของเฮาอยู่ที่ 150 ไมครอนจ้า คลองเส้นนี้เฮาสิขุดอยู่ในร่องยางนาเนาะจ้าเนาะ มันเป็นพื้นที่ต่ำ เฮาสิแก้ เฮาอยากแก้อยากปรับดินให้มันมีพื้นที่ที่เสมอกันเนาะจ้า เฮาก็เลยใช้วิธีการขุดคลองไส้ไก่จ้า แล้วก็เป็นการซ่อยให้ต้นยางนา เพิ่มความชุ่มชื้นให้ต้นยางนาของเฮาได้พร้อมจ้า สังเกตต้นยางนามันสิบ่ใหญ่จ้า เฮาก็เลยใช้วิธีการขุดคลองไส้ไก่ในร่องยางนาจ้า การปูผ้ายางก็ง่ายๆจ้า แค่นี้ก็เสร็จแล้วจ้า สามารถปูคนเดียวได้จ้า